ఈ వీడియోలో తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీషులో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. గీ గీకి కావొత్తు ఏ విధంగా రాయాలి? ఈ అక్షరాన్ని ఇంగ్లీషులో జీ కే ఐ ఈ విధంగా రాయాలి. జీకి కావొత్తు పలకడం కొంచెం కష్టంగా ఉంటుంది. అయినప్పటికీ జీకి కావొత్తు ఎలా రాయాలి అంటే ఈ విధంగా రాయాలి అని చెప్పడానికి మీకు ఇక్కడ రాస్తున్నాము. గీకి కావొత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ కే ఐ ఈ విధంగా రాయాలి. అలాగే జీకి గీకి ఒత్తు కా యొక్క ఒత్తు ఈ విధంగా రాయాలి. ఇది ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ కే హెచ్ ఐ ఈ విధంగా రాయాలి. ఇక్కడ ఒక విషయాన్ని గమనించండి, ఒత్తు కా యొక్క ఒత్తు రాశాం కాబట్టి కే పక్కన హెచ్ రాయాలి. ఇక్కడ సాధారణ కా ఒత్తు రాశాం కాబట్టి కే పక్కన హెచ్ రాయము. ఒత్తు కా యొక్క ఒత్తు రాసినప్పుడు కే పక్కన హెచ్ అనేది రాయాలి. అలాగే మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. గీ అక్షరము, గీ అక్షరానికి గా ఒత్తు ఏ విధంగా రాయాలి? ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ జీ ఐ గీ ఇలా రాయాలి. అలాగే గీ అక్షరము, గీ అక్షరానికి ఒత్తు గా యొక్క ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ జీ హెచ్ ఐ గీ ఇట్లా గట్టిగా ఒత్తి పలకాలి. ఇక్కడ ఒత్తు గా యొక్క ఒత్తు రాశాము కాబట్టి జీ పక్కన హెచ్ రాయాలి. ఇక్కడ సాధారణ గా ఒత్తు రాశాము కాబట్టి జీ పక్కన హెచ్ అనేది రాయము. ఒత్తు గా ఒత్తు రాసినప్పుడు జీ పక్కన హెచ్ రాస్తాము. అలాగే గీ అక్షరము, గీ అక్షరానికి చా ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ సీ హెచ్ ఐ ఈ విధంగా రాయాలి. గీ అక్షరానికి చా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో గీ సీ హెచ్ ఐ జి ఇట్లా రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. గీ అక్షరము, గీ అక్షరానికి జా ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ జే ఐ జి ఈ విధంగా రాయాలి. గీ అక్షరానికి జా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ జే ఐ ఇలా రాయాలి. గీ అక్షరము, గీ అక్షరానికి ఒత్తు జా యొక్క ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ హెచ్ జీ జే హెచ్ ఐ ఈ విధంగా రాయాలి. ఇక్కడ ఒత్తు జా యొక్క ఒత్తు రాశాం కాబట్టి జే పక్కన హెచ్ అనేది రాయాలి. గీకి ఒత్తు జా యొక్క ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ జే హెచ్ ఐ ఈ విధంగా రాయాలి. గీ అక్షరము, గీ అక్షరానికి టా ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ టీ ఐ ఈ విధంగా రాయాలి. గీ అక్షరానికి టా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో డి జీ టీ ఐ ఇలా రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి
తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. గీ అక్షరము, గీ అక్షరానికి ఒత్తు టా యొక్క ఒత్తు ఏ విధంగా రాయాలి? ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ టీ హెచ్ ఐ ఈ విధంగా టి ఇలా రాయాలి. ఇక్కడ ఒత్తు టా యొక్క ఒత్తు రాసాం కాబట్టి టీ పక్కన హెచ్ రాయాలి. అలాగే గీ అక్షరము, గీ అక్షరానికి డా ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ డీ ఐ ఈ విధంగా గ్డి ఇలా రాయాలి. గీ అక్షరానికి డా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ డీ ఐ గ్డి ఇట్లా రాయాలి. గీ అక్షరము, గీ అక్షరానికి ఒత్తు డా యొక్క ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ డీ హెచ్ ఐ డి ఈ విధంగా రాయాలి. గీకి ఒత్తు డా యొక్క ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని జీ డీ హెచ్ ఐ ఇలా రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. గీ అక్షరము, గీ అక్షరానికి అణా ఒత్తు ఏ విధంగా రాయాలి? గ్ని ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ ఎన్ ఐ గ్ని ఈ విధంగా రాయాలి. గీకి అణా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ ఎన్ ఐ ఇలా రాయాలి. గీ అక్షరము, గీ అక్షరానికి తా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ టీ ఐ గ్రి ఈ విధంగా రాయాలి. జీ గీ అక్షరానికి తా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ టీ ఐ ఇలా రాయాలి. అలాగే గీ అక్షరానికి ఒత్తు తా యొక్క ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ టీ హెచ్ ఐ ఈ విధంగా రాయాలి. గీ అక్షరానికి ఒత్తు తా యొక్క ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ టీ హెచ్ ఐ ఈ విధంగా రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. గీ అక్షరానికి దా ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ డీ ఐ గ్ది ఈ విధంగా రాయాలి. గీకి దా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ డీ ఐ ఇలా రాయాలి. అలాగే గీ అక్షరానికి ఒత్తు దా యొక్క ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ డీ హెచ్ ఐ ఈ విధంగా రాయాలి. ఇక్కడ ఒత్తు దా యొక్క ఒత్తు రాసాం కాబట్టి డి పక్కన హెచ్ అనేది రాయాలి. అలాగే గీ అక్షరము, గీ అక్షరానికి నా ఒత్తు ఏ విధంగా రాయాలి? గ్ని ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ ఎన్ ఐ గ్ని ఏ విధంగా రాయాలి. ఇక్కడ గీకి నా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ ఎన్ ఐ గ్ని ఈ విధంగా రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకున్నారు.
గీ అక్షరము గీ అక్షరానికి పా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జి పి ఐ ఈ విధంగా రాయాలి. గ్వి గీకి పా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జి పి ఐ ఇలా రాయాలి. గీ అక్షరము గీ అక్షరానికి ఒత్తు పా యొక్క ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జి పి హెచ్ ఐ ఈ విధంగా రాయాలి. గీ అక్షరానికి ఒత్తు పా యొక్క ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జి పి హెచ్ ఐ ఇలా రాయాలి. గీ అక్షరము గీ అక్షరానికి బా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జి బి ఐ బి ఏ విధంగా రాయాలి. గి అక్షరానికి బా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జి బి ఐ ఈ విధంగా రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. గీ అక్షరము గీ అక్షరానికి ఒత్తు బా యొక్క ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జి బి హెచ్ ఐ బి ఈ విధంగా రాయాలి. ఇక్కడ ఒత్తు బా యొక్క ఒత్తు రాశాము కాబట్టి బి పక్కన హెచ్ అనేది రాయాలి. అలాగే గీ అక్షరము గీ అక్షరానికి మా ఒత్తు ఇలా రాయాలి లేదా గీ అక్షరానికి మా ఒత్తు ఇలా కూడా రాయవచ్చును. ఈ అక్షరాలని ఇంగ్లీష్లో జి ఎం ఐ గ్వి ఈ విధంగా రాయాలి. గీకి మా ఒత్తు ఇలా రాయవచ్చును లేదా గీకి మా ఒత్తు ఇలా కూడా రాయవచ్చును. ఈ అక్షరాలను ఇంగ్లీష్లో జి ఎం ఐ గ్వి ఈ విధంగా రాయాలి. గీ అక్షరము గీ అక్షరానికి యా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జి వై ఐ గీ ఈ విధంగా రాయాలి. గీకి యా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జి వై ఐ ఈ విధంగా రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. గీ అక్షరము గీ అక్షరానికి రా ఒత్తు ఈ విధంగా రాయాలి. గ్రి ఈ అక్షరాన్ని జి ఆర్ ఐ గీకి రా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జి ఆర్ ఐ గ్రి ఈ విధంగా రాయాలి. గీ అక్షరము గీ అక్షరానికి లా ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జి ఎల్ ఐ గ్లీ ఈ విధంగా రాయాలి. గీకి లా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జి ఎల్ ఐ గ్లీ ఇలా రాయాలి. అలాగే గీ అక్షరము గీ అక్షరానికి వా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జి వి ఐ గ్వి ఇలా రాయవచ్చును లేదా జి డబల్యూ ఐ ఇలా కూడా రాయవచ్చును. గీకి వా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జి వి ఐ ఇలా రాయాలి లేదా జి డబల్యూ ఐ గ్వి ఇలా కూడా రాయవచ్చును. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు
మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. గి అక్షరము, గి అక్షరానికి సావత్తు ఏ విధంగా రాయాలి? ఈ అక్షరాన్ని ఇంగ్లీష్లో GSI గ్సి ఈ విధంగా రాయాలి. గి అక్షరానికి సావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో GSI ఈ విధంగా రాయాలి. అలాగే గి అక్షరము, గి అక్షరానికి షావత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో GSHI క్షి ఈ విధంగా రాయాలి. అలాగే గి అక్షరము, గి అక్షరానికి శావత్తు, శావత్తు అంటే శనివారం అంటాం కదా, అది ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో GSHI ఈ విధంగా, ఘి ఈ విధంగా రాయాలి. ఈ రెండింటికి కూడా GSHI రాస్తాము, సాకి GSI రాస్తాము. ప్లీజ్ సబ్స్క్రైబ్ దిస్ ఛానల్ డిజిటల్ క్లాస్ స్కూల్.